딱히 뭔가 할 말이 있다기보다 그냥 너의 하루가 궁금해졌어. 오늘 유난히도 날씨가 너무 좋아. 나올래? 수업이 끝나고 밥을 먹고 나오면 이 바보같이 화창한 날씨가 싫었어. 오늘은 왠지 모르게 나쁘지 않은 기분. 나갈게. 너와 날 반겨줄 따뜻한 햇살 시원한 왠지 우리를 원하는 것 같은 풍경 소리. 오늘 너와 걷기 좋은 날씨야. 네가 웃으며 내게 인사하는 생각에